ก่อนจะเจอความรักดีๆ มันต้องผ่านการรักตัวเองมาก่อน สมัยแต่กี้นุ่นน่ะก็คือแบบ โอ้ย เอาความฮักมาทีหนึ่ง สู้เต็มที่ ลุยเต็มร้อย เขาว่าจั่งใดว่ากัน ตามเขาต่อยๆ นะคะ แต่กี้บ่ฮักเจ้าของเลย ฮักแต่เขา หลังจากอกหักก็เสียใจบักคักนะคะ แล้วมาตกตะกอนว่า ลองฮักเจ้าของเบิ่งดูล่ะ ลองแบบสนใจเจ้าของเบิ่งดูล่ะ เอาเจ้าของแบบมาก่อนเบิ่งดูล่ะ สรุปแล้วเป็นจั่งใด ซุมื้อนี้ การที่เฮาฮักเจ้าของนะ เฮาสิตัดสินใจให้เจ้าของแบบดี สิเลือกทางที่ดีให้เจ้าของ ถ้าเอาความฮักนำทางสำหรับนุ่นนะ เลือกแต่ โอ๊ย บักอันนี้บ่เป็นหยัง เขาแบบบ่มีเวลาให้ บ่เป็นหยัง ฉันรับได้ เขาเป็นจั่งซั้นจั่งซี้ บ่สนใจ รับได้ซุอย่าง ตอนที่เอาความฮักนำทาง ส่วนใหญ่เอาความฮักนำทางเนี่ย ตาบอดเกือบซุนาง ลองกลับมารักเจ้าของเบิ่ง แต่ว่าบ่แม่นว่ารักจนเห็นแก่ตัวเด้ บ่แม่นว่ารักเจ้าของจนเห็นแก่ตัวเด้ รักในที่นี้คือว่าเลือกสิ่งดีๆ ลองเลือกสิ่งดีๆ ให้เจ้าของเบิ่งซะก่อน อย่าไปตามเขาหลาย